一。 巴。 巴。 巴細人仔去散步。天時恁熱，你巴恁多衫做麼个？巴書包去上課。 巴細子去散步。天時恁熱，你巴恁多衫做麼个？巴書包去上課。 二。 吠。鳥仔飛入屋，腳毋著痎。 三。 放。 放。 錢放到桌頂，你自家提。 錢放到桌頂，你自家提。 四。 坐。來啊，坐等食飯。坐愛有坐个樣。 五。 出口。 出去。 出口，出去。 行啊出口就毋記得咧。 日頭恁辣，毋好出去摘日頭。 行啊出去都毋記得咧。日頭恁辣，毋好出去摘日頭。 行啊出口就毋記得咧。日頭恁辣，毋好出去曬日頭。 六。 出來。 出來。 衫恁短，肚臍走出來咧。文章還寫毋出來。 衫恁短，肚臍走出來咧。文章還寫毋出來。 七。 賰。 賰。 手賰下長兜仔，佢賰手去提東西。 手賰較長兜，佢賰手去提東西。 八。 打。 打。 打板，打球仔。 打板，打球。 九。 打開。 打開。 摎這包餅打開來食。 共這包餅打開來食。 10。 帶。 帶。 記得愛帶等爐盞來，皮包仔毋記得帶著。 記得愛帶等爐盞來，皮包毋記得帶著。 11。 等。 等。 你在這等𠊎一下，做得等一下仔無？ 你在這等𠊎一下，做得等一下無？ 12。 分。 佢兩儕當相搶，連同學都分毋出來。